గురక ఇది ప్రతి ఇంట్లోనూ ఉండేదే మామా. అసలు పడుకున్నప్పుడు గురక ఎందుకు పెడతారని ఎప్పుడైనా ఆలోచించావా? నువ్వు నిద్రలోకి వెళ్ళిన వెంటనే నీ గొంతులోని కండరాలు ఫుల్ రిలాక్స్ అవుతాయి. ఆ రిలాక్స్ వల్ల నీ ఊపిరి వెళ్లే మార్గం కాస్త సన్నబడుతుంది. అప్పుడు నువ్వు ఊపిరి తీసుకున్నా వదిలినా గాలి ఆ ఇరుకైన మార్గంలో నుంచి వెళ్ళాలి. అలా వెళ్లే సమయంలో నీ గొంతులో ఉన్న సాఫ్ట్ టిష్యూలు గాలి ప్రెషర్ వల్ల షేక్ అవుతాయి. అదే మనం వినే గురక సౌండ్. అంటే గురక అనేది గాలి ప్లస్ రిలాక్స్ అయిన గొంతు టిష్యూల కలయిక వల్ల వచ్చే వైబ్రేషన్ సౌండ్. కానీ గురక ఎక్కువగా పెడితే అది శరీరానికి సరిపడా ఆక్సిజన్ అందరట్లేదని అర్థం. అలాంటి పరిస్థితిని స్లీప్ యాప్నియా అంటారు. చాలా మంది గురక పెట్టే వాళ్ళని చూసి జోక్ చేస్తారు, కానీ అది చాలా సీరియస్ ప్రాబ్లం మామా. మీలో ఎంతమందికి గురక ప్రాబ్లం ఉందో కామెంట్ చేయండి.